హాయ్ ఫ్రెండ్స్, మేము లాస్ట్ సండే రోజు లాల్బాగ్ బొటానికల్ గార్డెన్కి వెళ్ళామండి. చాలా బాగుంది. ఫుల్ వీడియో నేను నా ఛానల్లో ఆల్రెడీ పోస్ట్ చేశాను. ఇక్కడ చూడాల్సినవి చాలా ఉన్నాయి అండ్ ఒక ప్లెజెంట్ ప్లేస్, చాలా బాగుంది. ఎక్కడ చూసినా గ్రీనరీ అంత సూపర్గా ఉంది. సో మీరు ఈ వీడియోని మొత్తం వాచ్ చేయాలి అంటే నా మెయిన్ ఛానల్లోనే ఉందండి. ఫుల్ వీడియో పోస్ట్ చేశాను మార్నింగ్. ఈరోజు ఒకసారి చెక్ చేసి చూడండి. ఇలా చాలా ఉన్నాయండి ప్లేసెస్. అందులో నేను అన్ని షార్ట్లో పెట్టలేను కాబట్టి లాంగ్ వీడియో తీసాను. ఇది పాండ్ అండి, లోటస్ పాండ్. నెక్స్ట్ ఇది ఈవినింగ్ లేక్ వ్యూ అండి, చాలా బాగుంది. అందరూ చూస్తున్నారు కానీ ఛానల్ని సబ్స్క్రైబ్ చేయడం మర్చిపోతున్నారండి. అందుకే నేను షార్ట్లో పెట్టాను. అక్కడ సబ్స్క్రైబ్ బటన్ అనిపిస్తుంది, సబ్స్క్రైబ్ చేసి లైక్ చేస్తే మీ ఇలాంటి వీడియోస్ అందరికీ కూడా వెళ్తాయండి. లైక్, షేర్ అండ్ సబ్స్క్రైబ్. కుష్లు.